ได้อะไรกินจ้าทุกคน พากันนั่งปิ้ง บ่มีไผเห็นดอก บ่มีไผเห็นดอก เอาจอบไปทำใหม่ นั่งอยู่หน้าบ้าน กำลังปิ้งลูกชิ้นพี่น้องนี่ เบิ่งก็ได้ มัน นั่งเล่นกันอยู่หน้าบ้านเนาะ ซุมแซว ไม่ใช่ อยู่กับทีมเด็กๆ คู่แฝด น้องคำ น้องเหมยพี่น้อง แล้วก็อีลุงแป๊บ อีลุงแป๊บอันป้าเมียแล้ว ปลาหมิ่นเพื่อน อู้ ตัวนี้ก็ชิด กับแม่เฒ่าอำมาลาพี่น้องมึง ยังมีเพื่อน หลายคนว่าถามหาแม่เฒ่าอำมาลาไปใส แล้วก็อยู่ในเฮือนน่ะพี่น้อง นอนกึ่งดึงอยู่หั่นแหละ ถ้าบ่เห็นลงคลิปแสดงว่าเบิด บัสลอง แบตเตอรี่เบิด สบายดีเด้อพี่น้อง สบายดีเบิดสุขุทุกคนเนาะ สบายดียามดึกๆ ไม่ใช่ปิ้ง ก็สินั่งเล่นซุมแซวกันอยู่นะพี่น้องกับ ปิ้งลูกชิ้น ครอบครัวเนาะ เป็นหมูครับ เป็นซีดเนาะ ซีด ลงลูกชิ้นก็ลงไปซื้ออยู่บ้านอันน้อยปังพุ้นพี่น้อง อยู่บ้านเฮามันปิดหมดแล้ว ได้เนี่ย ซื้อ อยากกินก่อนเลย สาวลอยเพิ่นซื้อมาแต่ลูกชิ้นอันนี้ ชิ้นสีเหลืองอันนี้ ลูกชิ้นชีส นี่แบบนี้แซ่บ กับลูกชิ้นเนื้อบ่ หมูบ่ ชิมค่ะ ไป ปิ้งก่อน ไปอยู่ข้างนี้พริกเด้อ ปิ้งน้ำกินน้ำ เป็นอะไรมื้อนี่คือบ่เห็นลงคงลงคลิปไง ลงแล้วจ้า เขาถามหาแซวๆอยู่ บ่ต้องถามหาเด้อพี่น้องเอ้ย มื้อใดเราบ่ถ่ายคลิปแสดงเราเมื่อย ว่าสิลงไปถ่ายคลิปอยู่ห้างนาไปฮอด เป็นทุ่งหญ้า ก็ขอพนอนหลับจนว่าค่ำ ว่าสิไปถ่ายคลิปอยู่อันเที่ยงเทิง เออ ไปพนอนหลับ จนว่า โอ้ย จนค่ำ ผีกะอำพร้อมแดดพร้อม โอ้ยเนาะ ผี บ่ไหวนำเนาะนี่เนาะ สรุปสมพอจังหาย มื้อน่ะก็บ่เห็นเพิ่นลงคลิป FC ถามหาคู่มื้อพี่น้อง มื้อใดบ่ได้เห็นน่ะแสดงว่ารับบัตรสลองง่องพี่น้อง นอนเกเรอยู่แถวเถียงนั่นแหละ เบิดเท่านั้นแล้วก็ไปเลี้ยงงัว ไปนั่งกินแช่เทิงกันแล้ว ออกไปเงิน จอย มาโชว์สเต็ปดู ปิ้งไปนำกินไปนำพี่น้อง มันจังแซ่บเนาะ จอย โชว์สเต็ปดูจอย บริการให้มันแกคนทำงานแฟนคำแล้วกินเป๊ปซี่บ่ เออ ชิมอนเขาลืมซื้อเป๊ปซี่ ไม่นะ เออ เป๊ปซี่ ใครกินเป๊ปซี่ หัวกินมันน่ะ เขาลืมซื้อเหรอ เอาจอยเต้น เต็มไหม ว่าจอย ชอบไหมอยู่ในทุน ใช้ชิมอน เจ้าบอกว่าใช้สเต็ป เจ้าโซ่รู้จักสเต็ป ดีเจอ้อยเฮียอะไรเพลงมันจะไปทางไหนบ้าง ดีเจอ้อยเฮีย ดีเจอันโทรศัพท์ไปวันแล้ว โทรศัพท์ไปวัน โอ้ยพี่เลยยังตกใจไป นานๆแล้วพี่น้องบ่ได้มาซุมแซวกันอยู่หน้าบ้านนี่เนาะ ขนมเลย ว่าไง มันตู้อันนี้ ตู้อันนั้นเด้ในเฮือนนั้น ก็ในเฮือนนี่อย่างนี้ มันตู้สั้นขนมหั่น บริหารของขายนะจ๊ะ ไหนฮะ ขายของ โอ้ย มันติดบ่มี ติดบ่พอ มาเด้อพี่น้อง กินปิ้งลูกชิ้นเนาะ กับทีมงานผู้บ่าวนี่พี่น้อง เจ้าไหนชื่อ ไผเพิ่น อันนี้นะบ่แม่นหยังเด้อพี่น้อง ถ้าน้ำแข็งเปื่อยเลยสิกินน้ำ ชิมอนก็บ่โชว์สเต็ปจังเลย เอาขอสเต็ปหนึ่ง ข้าราชปิดเพลงเลย เออ เป็นสเต็ป แล้ว แล้ว ดีเจเอาอย่างนี้ แอะ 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 อันนี้เจ สบายดี จักไปเปิดเพลง นี่ใครสิเปิดนี่ นี่น้ำนี่ แต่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  Happy birthday to you. Happy birthday. ใครถูก Day to you. กูยังบ่ฮู้ เขายังบ่ฮู้ยังวะ โอ้ย Happy birthday. Happy birthday to you. เอ้า เอ้า วันเกิด วันมอนพรชัยพี่น้อง เขายังบ่ฮู้นะ ยังลืม ถามหาเงินก็บ่มีเด้อ แล้วเช้าจนค่ะ ก็เลยชวนทุกคนมานั่งหลิ้นอยู่นี่ชิวๆ ถ้าวันน่ะเพิ่นบ่ได้มา Happy birthday. ขนมนี่ ขนมพี่น้อง ขนมปังกับเทียน ขนมปังก็บ่แม่นเอามาจากไทยพุ่นบ่ บ่ ซื้อมา ขนมปังอ่านแทนบุญเกิดปล่อยข้าวไปเอาลูกเถอะ เอาลูกนะแม่ วันเกิด เจ้าของวันเกิด เอ้ย เอา แล้วก็กินเลยบัดนี้ ให้เจ้ารวยเงินล้น เฮ้ย วันเกิด มื้อนี้ก็เป็นวันเกิดซิมอนพรชัยพี่น้องเนาะ ก็เลยชวนเพิ่นมากินปิ้งลูกชิ้นเนาะ เทียนกับเทียนแต่บ่ต้องว่า กิน กิน พี่กินรถ เอากินลูกชิ้น ลูกชิ้นบาดนี้ รับประทานอาหารได้ เติมน้ำเหลืองเข้าไปหลาย เติมน้ำเหลือง เอาพี่มานำ น้ำปลา อยากไปอยู่ หาที่ไปจังได๋ เจ้าหาง่าย เจ้านี่นะ เจ้าหาง่ายเลย แม่เฒ่า แม่เฒ่าอันน่ะเก็บมาบ่ค่ำนี่ แล้วตัวที่เฒ่ายังวะ ไอ้นั่นน่ะ เครื่องต้องอย่างเนาะ อีวันจูบปะ บางทีรถสั่นเนี่ย เดี๋ยวที่มันนู่นชนนี่ แล้วเราลงไปทางนาเขาไอ้ดัก มันยังออกอยู่เห็ด ตอนนี้กำลังปิ้งอยู่เนี่ย ปิ้งไปนำ กินไปนำ ว่ามันใช่อยากได้หยังปีนี่ ว่าได้อยากได้เมีย เออ ใบพันกีบอยู่ใช่ปะ อยากได้ผัว นั่งกินแบบ ชิวๆเนาะ ชิวๆ มีแต่ หาหมู่พี่น้อง มีแต่วัยรุ่นพี่น้อง มีผู้เฒ่าอยู่ผู้เดียว แล้วเนาะ วันไซ มีแต่วัยรุ่นเบิด มีผู้เฒ่าอยู่ผู้เดียว จะได้ปากมาทางนี้ ฟังเพลงไปพี่น้องม่วน แซ่บอยู่บนลูกชิ้นนะ พรชัย ซิมอน อีลุงแป๊บมื้อใดลง วันที่ 18 บ่ เราสิลงอีกเด้อพี่น้อง พอดีเกี่ยวข้าวแล้ว คันจักรสองเครื่อง สามเครื่องน่ะ บ่เกิน 2 มื้อเนาะ เกี่ยวมื้อใด ไปหาให้ตอนเช้าแล้วครับ มาแล้วครับ แซ่บบ่จอย ไปแต่เช้าบ่ สองไอ้น้อง มันจากบ่มันออก ลูกซอดน้อยปังกับลูกซอดน้าหวา อันนี้ลูกซอดน้าหวา อันนั้นลูกซอดน้อยปัง ซอสคุณซอสพี่ บรรยากาศค่ำคืนพี่น้อง มื้อนี้เป็นวันเกิดไอ้ คู่แฝดเนาะ บอยก็เลยซื้อลูกชิ้นซื้อหยังมาปิ้งสู่เขากินนั่นละเนาะ ทีมงานยอหมู ซื้อลูกชิ้นเนาะ มาปิ้งให้เพิ่นกินอยู่หน้าบ้านเนาะ วันเกิดก็มีหยังหลายดอกพี่น้องปีนี้ แต่ละปีก็บ่ค่อยได้จัดดอก เขาก็บ่ได้อันนั้นนี่นั่นนี่ดอกพี่น้อง แต่ว่าบอยชวนเขาเข้ามากินเองเนาะ ชวนกันนั่งเล่นซุมแซวกัน เว้านัวหัวม่วน มื้อนี้ดาวออกเด้ สงสัยเบิดฝนแล้วล่ะพี่น้องเนาะ ฝนน่าสิเบิดแล้วล่ะ แซ่บอยู่เค้กนะ คือบอกกิน อยากกินนะแม่ กินนะแม่เค้กนะ กินด้วย ปกติอธิษฐานแล้วบ่กินแล้วเลย อธิษฐานแล้วก็กิน แต่ว่าจังได้พร พรหยัง เห็นบ่เจ้าพ่อ จักขอหรือบ่พรก็ได้ บ่แม่นว่าได้ขอให้ได้เมียนะ บ่เอานะ พรจะได้เมียบ่แล้วเขา ขอพรอยากได้เมียบ่เอาเด้อ พรลักข้าวแม่ไปขาย ซีมอนน่ะ ขอพรสิลักข้าวแม่ไปขายซื้อโทรศัพท์ใหม่ วันเกิดทุกคนวันที่ 11 เดือน 10 บอก มื้อนี้วันที่เท่าไหร่เนี่ย วันที่ 11 ไม่ได้จ้างใคร เจมาจื้อวันเกิดเขาเป็นคนเขาทำนี่ แม่นบ่ จื้อวันเกิดเขา เออ ละสาวเราจื้อ เพราะว่ามีเฮา มีละสาว แล้วก็มีเกี้ยวอยู่หั่นน่ะ ตอนที่ เขาก็เลยว่า เออ พอดีชวนเขามานั่งอยู่นี่ ก็เกิดนะ เออ ละสาวเราไปนำนี่ เออ แต่ว่าจุว่าเราอยู่นะ ไปถามพ่อกับแม่น่ะบ่ฮู้เรื่องเด้อพี่น้อง เออ พ่อแม่ยังบ่ฮู้ พ่อแม่น่ะบ่ฮู้ เคยถามหลาย นางเคยสิจัดให้เขาหลายปีแล้วพี่น้อง แต่ละปีน่ะเขาบ่ฮู้ ก็เลยบ่ได้จัด ปีนี้เขาเป็นบ้า เขาก็เลยจื้อวันเกิดเจ้าของ พิมพ์ไว้เด้อ ตะกี้เขียนใส่ในคือเถียงนั่นแหละ บัดนี้มาเถียงมันบ่เห็น เขียนวันเกิดใส่ในคือเถียง เออ เอาขี้ เอาขี้ถ่านไฟวะ ไฟ บัดนี้เถียงเขาม้าง ตะกี้เถียงอยู่หน้าห้องดูเสี่ยวเด้ ย้ายขึ้นมาเทิง มันบ่เห็นมันนี่นะ ก็เลยบ่จื่อซ้ำบ่ มันก็เลยลืม จื่อแน่บ่จื่อแน่ เบิดเกลี้ยงพี่น้อง แซ่บแฮงพี่ น้องปิ้งอยู่ยังหลายอยู่พี่น้อง อันนี้เป็นลูกชิ้นชีสเนาะ แซ่บแซ่บ มื้อว่าสิชวนกันมานั่งเล่นนั่นแหละพี่น้อง แต่มื้อออกพรรษาพู้นครับ อลิสไข้เนาะ ท่านเจ้าสินอนพี่บ่ เอ้า ไผสิเมือส่งเจ้า แย่มันออก น้องมันบ่กินข้าว นั่นแหละบรรยากาศดี นั่งตู้ นั่งตู้หมอก นี่แหละพี่น้องเนาะ มื้อนี้ก็เป็นวันเกิดของคู่แฝดเนาะ เดือน 10 วันที่ 11 เนาะ แฮปปี้เบิร์ธเดย์ สุขสันต์วันเกิด ขอให้ร่ำๆรวยๆ ไปแล้วพี่น้อง คลิปนี้เนาะ สบายดี สบายดี